อู้ ถ้าหลังเดียวถืกส่ำนี่คือสิคักเนาะยายเกด จ้า เอา ยายเกดเอาไปล้างเด้อพี่น้องนี่ เพิ่นเทออกจากกระติก โอ้ย มาใส่ถุง ตัวนี้ ก็หมานอยู่ดอกนี่ นี่ก็ถือว่าหมานอยู่ ปุ้ย บ่หน่อยเด้อพี่น้องพุ้น เป็นโลจ้ะ ได้เป็นโลอยู่ โล 2 โล โลกว่าเนาะ จ้า หมานแมงดาไปโตหนึ่ง เอา เทกลับซะบัดนี้ ล้างพี่น้อง ก็สวัสดีกันยามเช้าๆ พี่น้อง ทักทายกันเช้าวันที่ 15 กุมภา ปี 67 หาพ้อพี่พ้อน้อง บรรยากาศริมฝั่งริมหนองเด้อพี่น้อง มื้อนี้พ้อกันยามเช้าๆ เดินทางกับยายเกดคือเก่าล่ะพี่น้อง สวัสดีค่ะ มื้อนี้ยายเกดกับคนส่องปลากับพาพี่พาน้อง มายามตุ่มเนาะค่ะ ใส่ตุ่มค้างคืนไว้เด้อจ้า มื้อนี้มาลุ้นนำกันว่าสิได้สิหมานบ่จ้า ใส่ตุ่มค้างคืนไว้บริเวณหนองสาธารณะที่เคยใส่ล่ะพี่น้อง ใส่ไว้เมื่อวานยามค่ำๆ มาลุ้นนำกันตอนยามพี่น้อง บ่ได้มาใส่โดนเติบแล้วเนาะ แม่นจ้ะ เป็นเดือนแล้วจ้ะ กุ้งหลายหลายพี่น้อง หนองตัวนี้ เขามาหา ไผมาหาก็พอได้อยู่เนาะ แม่นจ้ะ พอได้ก้อย พอได้ พอได้ก้อยอยู่ อ่ะ เบิ่งหลังแรกแหกหมาน สวดๆ คือมารอบนั้นบ่ โอ้ คือเด้อล่ะ พญาเหลี่ยมพุ้น พุ้น อุ้ย คือเก่า พุ้น แต่บักหอยนี่หลายคัก อุ้ย เบิ่งแน่พุ้น เบิ่งแน่ พุ้น พี่น้อง เทิงบักหอยเทิงกุ้ง เต้นสวดๆ เลยจ้า มักกุ้งใส่หนองตัวนี้เนาะ แม่นจ้ะ เป็นใส่เบิดใหญ่ของกุ้งขาวกุ้งฝอยเลยเด้อพี่น้อง อ่ะ ก็ไปเททีเดียว ยามทีละสามหลังค่อยเท หอยเชอรี่นี่หลายแฮงเนาะ หลาย เนาะ ไข่อยู่พี่น้อง ยังถืกคือเก่าอยู่กุ้งก็ได้ ถืกอยู่ใดกุ้งยังวะ พุ้น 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 สวดๆ พุ้น เบิ่งแน่พี่น้อง พุ้น พุ้น เป็นโขบโขบอยู่พุ้น ฮะ ยามจักสองหลังสามหลังค่อยเอาไปเทอยู่ฝั่ง บักหอยหลายแฮงเนาะ เทิงหอยจุ๊บ เทิงหอยเชอรี่ สวด ๆ อุ้ย สวดดีๆ แล้วพ่อใหญ่ สวด พุ้น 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 พี่น้อง พุ้นจ้า โอ้ ดีนี่หนองตัวนี้ ว่าแต่มาใส่ แม่น นั่น เป็น มันมาใส่ยามใดบ่เคยผิดหวังพี่น้องหนองนี่ ใส่งามอีหลี ส่ำสิเอาก้อยเช้าใส่ห้าหลังก็พอแล้ว พอแล้ว ส่ำนี้ก็พอแล้วจ้ะนี่ พุ้น นะ ตัวนี้ใส่จมเด้ มันเลิก มันเลิกเนาะ ใส่ล่ะ เอ้า เอ้า หลังจมหมดบ่ปานใดเนาะ หลังจมบ่ค่อยถืกเนาะ นั่น แต่ก็ได้ก้อยอยู่จ้า พอได้อยู่ เติมกัน คนใส่หลายเด้ ทั้งใส่ทั้งสอน มากินข้าวปลาอยู่ เมื่อวานยายเกดก็มากินข้าวปลาอยู่ กับหมู่พวกป้าลุงเพิ่น พุ้น เอ้ย บ่น้อยเด้พ่อใหญ่เหลี่ยม บ่น้อยเด้พุ้น พุ้น บัดสั่นโฮมจังสิเห็นพี่ แม่น มีแต่กุ้งนะพี่น้องพุ้น กุ้งใส่งามๆ เลย พุ้น พุ้น เป็นบรรยากาศหาอยู่หากินยามเช้าๆ พี่น้อง ตามบึงตามหนอง มันใส่ทุกมื้อก็หมานทุกมื้ออยู่พี่น้อง เอา นี่ นี่คือห่าง เกือบตุ่ม นี่ละ เสีย เหตุที่หลงถิ่มคือใส่จมแน่นี่ล่ะ ได้ปะ นั่น ถืกปะ โอ้ โอ้ย เขาท่าอยู่เนาะ ถืกอยู่ เต้นโกบๆ อยู่ ไปเบิ่งตอนเทพุ้นล่ะพี่น้อง ฮะ ขึ้นไปเทก่อนพี่น้องบาดนี้ เลือกออกก่อนค่อยเทเนาะ เลือกหอยออกก่อน หอยหลายคักเนาะ โอ้ มันมีถุงใส่ ฮะ ยายเกดเลือกหอยออกเบิดแหละพี่น้องบาดนี้ เบิ่งแน่ เหลือแต่ตัวกุ้ง โอ้ย มักใส่กุ้งหนองนี่อีหลีพี่น้อง แม่น เบิ่งแน่ นี่แต่ตัวงามๆ ถ้าว่าอยากกุ้งมาใส่แม่นถืกโลดเนาะยายเกด จ้า นี่ มาบ่ผิดหวังจักเทื่อ ซ้ำสิก้อย ซ้ำสิอันนี้ โอ้ย กินบ่เบิดเนาะ ห้าหกหลัง ปานนี้เขาเจ้ามาใส่ไปขายหลายขนาดเด้อพี่น้องนี่ เป็นหนองที่มีกุ้งหลาย ตะกี้ก็แมงตับเต่าหลาย ตะกี้แมงตับเต่าหลาย หลังๆ มาหญ้าบ่มีพี่น้อง แมงตับเต่าก็เลยบ่ค่อยมี พี่ เต้นดงๆ มีแต่ตัวใหญ่เต้นออกคู่ กับสั่นไปสั่นมาเต้นออกเนาะบาดนี้ มึงแน่พี่น้องนะ แต่ละหลังเนี่ยเป็นก้อยพุ่นเด้อนั่น แม่นจ้ะ มักใส่กุ้งเพิ่นเนาะ แต่มาสอนเมื่อวานใส่บ่ใหญ่แฮงเด้ ถ้าสอนถืกใส่บ่ใหญ่ เอาด่างหลากนี่เพิ่นหลบตัว แม่นอยู่ ยิ่งสอนดูแฮงหูเร็ว โอ้ย ใส่ปานใดก็บ่เบิดได้กุ้งในนี่ ถ้าน้ำบ่แห้งเนาะ จ้า เหตุที่กุ้งที่ปลาหลายในหนองนี่ก็คือหน้าฝนนั่น ลำน้ำโดมพี่น้อง หน้าน้ำหลากน้ำออกแก่งนั่น น้ำขึ้นมาท่วม ท่วมแทบทุกปี พอน้ำลดปลาบ่ได้ลงไปนำน้ำบาดนี้ เอ้า อาจสิบ่หลายคือรอบนั้นปานใดพี่น้อง แต่ก็สิพอได้อยู่ได้กินอยู่ดอก พอได้ก้อยเช้าอยู่ พอได้อยู่ โอ้ย ใส่งามแฮงหยังวะ แม่นจ้ะ ปลากระดีบ่หลายปานใดเนาะปีนี้เนาะ ปีนั้นหลายเด้ มันเป็นบางปี ปีนั้นมากางด่างพี่น้องกับยายเกด จนปลดบ่ทัน จนในเมือปลดเฮือนเนาะ มันหลาย จนในเมือปลดเฮือน ถืกคักถืกแน่ อู้ หลังนี้ถืกหลายกว่าหมู่ ถืกหลาย ตัวนี้มันตุ่มใหม่ มันสิเทง่ายแน่ ของใหม่ง่ายแหละ นะ หลุดออกจากตุ่มบ่ตัวนี้ แม่น ให้ปล่อยมันลงน้ำซะ ตัวงามแฮงเด้อพี่น้องกุ้ง โอ้ย โอ้ย อ่ะ ยามอีกจักห้าหกหลังมาเทหม่องเก่าไว้เนาะ จ้า ค่อยง่าย เทในน้ำยากแฮง พอได้ตากตุ่มไปน ำ ฮะ ยามมาสี่ห้าหลังพี่น้อง ได้ก้อยใหญ่แล้วพุ้น อุ้ย กุ้ง นะ ยังอีกหลายหลังอยู่ดอกพี่น้อง มันก็ลอยนอกตุ่มก็หลายอยู่เด้ล่ะ หลาย เอา ตัวนี้คือมีแมงตับเต่า เอาบ่ถืกเนาะ ใส่จมตัวนี้ หลังนี่บ่ถืก โอ้ย หลังบ่ถืกก็มีคือกันตัวนี้ ฮะ มีบ่หลังนี่ จัก เปล่าแหละหลังหนึ่งพี่น้อง อุ้ย หอยเชอรี่นี่หลาย โอ้ย อยู่ พุ่น มึงแน่พุ่น อู้ หลังนี่ถืกตัวนี้ ถืก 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 นั่น มึงแน่พี่น้อง พุ่น เป็นขาวๆ อยู่พุ่น พุ่น พุ่น ถ้ายายเกดสั่นค่อยเห็น ตะกุ้งใส่งามๆ เด้อ จ้ะ มึงสั่นให้เบิ่งคักๆ พุ่น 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 มันบ่ลงมาหลายแฮงพี่น้อง ในพื้นตุ่ม ฮะ อยู่นำกันตอนเท อู้ หอยเชอรี่หลายแฮะ เดี๋ยวจักเมื่อสิไปใส่ตุ่มไอ้แมงตับเต่าอีกอยู่พี่น้อง ตอนนี้กำลังผลิตอุปกรณ์อยู่ สองแล้วเด้อ หลังที่สองแล้วบ่ถืก แม่น เริ่มมีหน่อยเนาะ หน้าส้นทางนี้บ่ค่อยถืกบ่เหรอ อีหลี แต่ตัวนี้มีอยู่ เออ ตัวนี้มีอยู่แต่บ่หลายปานใด บ่หลายจ้ะ ยามไปหลังนั่นเนาะ ยามไปกองไว้เททีเดียวบ่ แม่น ถืกบ่หลังนี่ โอ้ ถืกอยู่ตัวละพุ่น เออ หลังนี่ถืกอยู่ พุ่น มันใส่งามอีหลีพี่น้อง กุ้งหนองนี่ โอ้ เริ่มถอยค่ะ เริ่มบางเนาะ เริ่มบางแฮะ สิได้หาหนองใหม่เด้ อุ้ย บางอีหลี ขึ้นมาทางนี้บ่มีเนาะ บ่มี มีอยู่หม่องเลิกๆ สิถืกอยู่โซนพุ่น ขึ้นมาโซนทางนี้บ่ค่อยถืก หลังใหม่ นี่ตุ่มงามเนาะ เอาเลือกหอยออกก่อนพี่น้อง ค่อยเทกุ้งง่าย แต่เราไปเบิด บ่ต้องเลือกเลยอยู่บ้าน เลือกก็เลือกถิ่มได้อยู่บ้าน เออ เลือกปล่อยลงหนองไว้ ฮะ ถืกบ่ปานใด ฮ่วมกันก็สิพอได้อยู่ได้กินอยู่พี่น้อง พอแล้วเช้าอยู่ดอกคือ แล้วอยู่ มันกายแล้วเด้ หลายเติบ กินบ่เบิดเนาะ จ้า ส่ำสิกินพี่น้อง มาใส่จัก 10 หลังนี่ก็พอได้ก้อยอยู่ นี่หม้อบักใหญ่พุ้นเด้นี่ แม่นอยู่ ฮะ หลังนี่ถืกหลายกว่าหมู่เนาะ ถืกหลายกว่าหมู่จ้ะ เบิ่งใส่กุ้งพี่น้องพุ้น โอ้ย ฮะ ปล่อยปลาลงหนองกันจ้ะ มาใส่ตอนนั้นจนกุ้งโกมเนาะ แม่น เอ้ย ตุ่มจนสิพังพี่น้อง ถืกคักถืกแน่ หลังละเป็นโลก็มี มันรอบแรกเด้ เออ รอบแรก นะ ก็ยังพอได้ปนอยู่ดอก โอ้ย นี่ก็ถือว่าหมานแหละพี่น้อง พู้น หมานอยู่ ซ้ำ ได้บ่น้อยเด้พู้น มักแต่ใส่เนาะ ใส่งามอีหลีกุ้งหนองนี่ เอ้า ยังอีกหลายหลังอยู่พี่น้อง ถืกบ่ โอ้ ถืกพอกันน่ะ ถืกอยู่ บ่หลาย เอา ฮ่วมกัน ยังแปดหลัง ยามไปเททีเดียวเลยเนาะ เฮ้ยน่ะ ถืกอยู่บ่ ถืกอยู่หลังนี่ โอ้ น่ะ หลายเติบอยู่ หลายอยู่ตัวละพุ้น สวดๆ อยู่จ้า หลายเติบอยู่ โอ้ หอยเชอรี่นี่คักขนาดเนาะ โอ้ เต็มพื้นตุ่มอยู่พี่น้อง ไหนล่ะ ติ่นบ่ โอ้ ถืกมีแต่บักหอย บักหอยนี่หลายแฮง ฮะ ยามมาเลยเจ๊เกศ ถืกบ่ล่ะ โอ้ย แมงดา ถืกแมงดาบ่ เออ เอ้า คือบ่ถืกได้หลายหลังเลยเนาะ ถืกตัวหนึ่ง เอ้า ถืกแมงดาพี่น้องหลังนี่ โอ้ย ถืกแมงดาตัวหนึ่ง ปกติมันสิจับมันตุ่มเป็น แม่น ลูกเติมเลย แต่คือเขามาใส่รอบแรก แม่น โอ้ย มันจะหอย ปลาซิวหลายคักเนาะ แม่น มันบ่เข้าตุ่ม ปลาซิวอันนี้บ่เข้าตุ่ม เอ้า หลังนี้มีอยู่ตัวละ มีอยู่นี่ นั่น ใส่งามๆ อยู่ โอ้ มีแต่ใส่บิ๊กๆ เลย เบิด ใหญ่กุ้งฝอยล่ะ เนี่ย ต้องยกพู้น พู้น โอ้ย ใส่ นะ พอได้อยู่ นะ เหลืออีกหลังเดียวพี่น้อง บัดนี้ค่อยไปเท โฮมกันทั้งเบิดกะสิหมานเคิ่งกระติกอยู่ดอกพี่น้อง อาจสิบ่ล้นติกคือมื้อนั้นเนาะ แต่ก็พอได้อยู่ได้กินอยู่ โอ้ย ก็หอยนี่ หอยนี่ขนาดเนาะ หอยนี่ แต่ว่ากุ้งเบิ่งเด้อ อู้ นี่ หลังนี่ถืก เสียดาย โอ้ย กุ้งเอาไปโน่น เอาตุ่มเอาไปพุ้นเบิด ตุ่มขึ้นไปสูงโพด นี่มันต้องใส่แต่แถวนี่เนาะ ใส่แถวนี่ บริเวณนี่ เอา ขัดหอยออกเบิดพี่น้อง เหลือแต่กุ้งบาดนี้ พู้น เขาทาอยู่หลังนี่เนาะ มีหลังนี่ละเขาทารอบนี้ พู้น พู้น เนี่ยเป็นก้อยพุ้นจ้ะ ถืกบ่ดีปานใดก็พอได้กินอยู่ดอกพี่น้อง มักแต่ใส่อย่างเนี้ย ถ้าเทียบกับใส่อยู่อ่างนั่น ถืกดีกว่าอยู่อ่างเด้นี่ ถืกดีกว่าแล้วก็ใส่งามกว่ากันอยู่ ใส่ก็งามกว่า นะ ได้ละแมงดาข่อย ยังไข่หมันแมงดาตัวหนึ่ง บ่มีเด้ ปกติแมงตับเต่าก็มีเด้นี่ น้ำท่วม กัดมือเด้น่ะ หอมดีแต่ได้แมงดานะ แมงดาผู้เด้อจัน หลังนี่ก็หลายอยู่ตัวละ หลาย ใส่งามพร้อม พู้น อุ้ย พู้น เป็นก้อย บ่น้อยเด้นั่น ตุ่มทั้งเบิด 20 หลัง ขาดเนาะ ใครอยู่มัดตัวนี้เอา คุ้มค่าแฮง คุ้มค่าอีหลี ซื้อแต่ปีกายพุ้นเด้ น่ะ ยังจักหลัง ยังอยู่สาม สามหลังเนาะ จ้า เช้านี่ก็สิพ้อพี่พ้อน้องใส่ตุ่มนี่ล่ะพี่น้อง มื้ออื่นค่อยลุ้นกันใหม่ว่าสิหาอยู่หากินแนวใด สิไปผลิตตุ่มให้มันแล้ว พายายเกดหาหนองอยู่ หาหนองใส่แมงตับเต่า ม่วนยามยามนี่แมงตับเต่าเนาะ แม่นแต่ส่วน บ่ค่อยมักใส่มันใหญ่เนาะ มันจะใส่ใหญ่ แมงตับเต่าถ้าถืกตุ่มมันสิมีแต่ใส่ไอ้แมงตับเต่าแม่ สิบ่เอาตุ่มตัวนี้ไปใส่นะ ผลิตซื้อมาเฮ็ดใหม่แล้ว โอ้ จ้ะ ตุ่มตัวนี้เอาไปใส่คือหม่องเล่นเพิ่น แล่นเข้าทางนี้ออกทางนั้นบ่ เข้านี่ทะลุพุ้น กินอิ่มแล้วก็ออกหนีพี่น้อง ตุ่มตัวนี้ แมงตับเต่านี่สิฉลาดแฮง โอ้ ถืกบ่หลายแต่ว่าใส่งาม ใส่งาม ครั้งสุดท้ายแล้วเนาะ จ้า ฮะ กะมันพอได้อยู่ได้กินอยู่ดอกพี่น้อง บ่แม่นแบบตุ่มโกง ตุ่มโกงต้องรอบแรก เออ มันก็ธรรมดาละ คนใส่หลายมันก็เริ่มลดลง แต่ก็ยังไคเด้ ยังหาพอได้อยู่ได้กินอยู่ แต่ซ้ำสิกินนี่ คิดว่าใส่ซุมื้อก็พอได้กินซุมื้ออยู่พี่น้อง โอ้ย โอ้ย เบิดใหญ่ ใส่กุ้ง ฮะ ให้ยายเกดล้างกุ้งก่อนพี่น้อง เท่ ถืกน้ำเต้นดีแฮะ เต้นดงๆเลยบ่ เต้นดงๆเลย อุ้ย ล้างแล้วงามขนาดเด้บาดนี้ งาม โอ้ย สวยอยู่ นี่แม่เขาจังว่าตุ่มโกงเนาะ แม่น อู้ ถ้าหลังเดียวถืกซ้ำนี่คือสิคักเนาะยายเกด จ้า เอ้า โอ้ ยายเกดเอาไปล้างเด้อพี่น้องนี่ เพิ่นเทออกจากกระติก โอ้ย มาใส่ ตัวนี้ก็หมานอยู่ดอกนี่ นี่ก็ถือว่าหมานอยู่ ปุ้ย บ่หน่อยเด้อพี่น้องพุ้น เป็นโลจ้ะ ได้เป็นโลอยู่ โล 2 โล โลกว่าเนาะ จ้า หมานแมงดาไปโตหนึ่ง เอาเทกลับซะบัดนี้ ล้างพี่น้อง เอ้ย พุ้น พุ้น คุณดาเธอนี่เร็วเร็ว เธอบ่ยอม เกาะดีเนาะ แม่น เอา เช้านี้ก็หมานอยู่พี่น้อง พอได้อยู่ได้กินอยู่ โอ้ย โอ้ย กุ้ง กุ้งล้างแล้ว พี่น้อง แม่ พุ้น ล้างแล้วก็มางามคักแท้ โอ้ย โอ้ย สวยอยู่ เอ้ย ใครชื่นชอบกุ้งเต้นเนาะ จ้า แต่ได้เมือลางเทื่อก็พากันตากไว้พี่น้อง ตากแห้งไว้ นึ่งแล้วก็ตากแห้ง เพราะว่ากินบ่เบิด บางเทื่อก็แจกพี่แจกน้องกินนำ เอ้า หมานพอได้อยู่ได้กินอยู่พี่น้องเช้านี้ ก็รอลุ้นนำกันมื้ออื่นเด้อพี่น้อง ว่าสิหาอยู่หากินแนวใด สำหรับเช้านี้หาใส่ หายามตุ่มที่ใส่ไว้มื้อวานเนาะ จ้า ตามหนองสาธารณะก็ถือว่าหมานพอได้อยู่ได้กินอยู่ เป็นกุ้งใส่งามๆ แมงดาหมานไปโตหนึ่ง สำหรับเช้านี้ก็สิฝากพี่ฝากน้องไว้ส่ำนี้ละพี่น้อง ลุ้นนำกันคลิปใหม่มื้อใหม่ ชื่นชอบวิดีโอจังใดก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆจากคนส่องปลา ส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม รอลุ้นนำกันมื้ออื่นพี่น้อง พี่น้อง สำหรับเช้านี้ ฝากพี่ฝากน้องส่ำนี้ละพี่น้อง ลุ้นนำกันมื้ออื่น อยู่ดีมีแฮง พ้อกันใหม่พี่น้อง เช้านี้ก็หมานอยู่เนาะ แม่นจ้ะ หมานโลกว่าๆอยู่จ้ะมื้อนี้ พอได้ก้อยเต้น มากินกุ้งเต้นนำกันเด้อพี่น้องเช้านี้ ลากลับบ้านก่อนพี่น้อง สำหรับคลิปนี้ขอบคุณทุกไลค์ทุกแชร์พี่น้อง ลุ้นนำกันมื้ออื่น สวัสดีครับ สวัสดีค่ะ